హలో గైస్, దిస్ ఈజ్ బనీ అండ్ యువర్ వాచింగ్ ఏజెన్ 007 గేమింగ్ బట్టి. ఈరోజు మనం ఏంటి టాపిక్ వచ్చేసి, నాకైతే ఒక బండిల్ అయితే వచ్చింది గైస్. అది ఎలా వచ్చింది అనేది నాకైతే తెలియదు, కానీ వచ్చింది. మీరైతే ఇక్కడ చూసుకోవచ్చు, హిప్ హాప్. ఇదిగోండి చూడండి, హిప్ హాప్ ఉంది గాయస్. షర్టు ప్యాంటు రెండు ఉన్నాయి. అసలు ఇది ఎలా నుంచి, ఎక్కడి నుంచి, ఏ మూల నుంచి, ఏ ఊరు నుంచి వచ్చిందో నాకు అర్థం కావట్లేదు. ఏ ఊరు నుంచి వచ్చిందో కూడా అర్థం కావట్లేదు, కానీ హిప్ హాప్ వచ్చింది. ఎలా, హౌ ఇట్ ఈస్ పాసిబుల్? మీకేమైనా తెలుసా? తెలిస్తే కామెంట్ చేయండి గైస్. ఎలా వచ్చింది అసలు? నాకు మైండ్ పోయింది అసలు ఫస్ట్లోనే. అసలు ఇదే పండులు నాకేం అర్థం కావట్లేదు. ఇదేం బండ్లు అబ్బా అసలు? చూద్దాము అంతలోపు. గ్లిచ్ చేయలేదు. గాయస్ ఇవన్నీ చేయండి, నాకు ఎక్కడి నుంచి వచ్చినాయి కూడా అర్థం కావట్లేదు. ఫన్నీ ఉన్నాయి. ఒక్క నిమిషం, మా అన్నయ్య పిలుస్తున్నాడు. హలో హలో అన్నా, కింద మెసేజ్ పెడతాను. హలో హాయ్. చూద్దాం, ఒక్క నిమిషం చూద్దాం గాయస్, చూద్దాం. ఏం చూస్తున్నావు? ఒక్క నిమిషం అయితే ఆగండి, బ్యాక్గ్రౌండ్ డిస్టర్బ్స్ చాలా వస్తాయి. కార్డు ఆడదామా? సరే గాయస్, అయితే ఈ వీడియో ఇంత ఫ్రెండ్స్. మళ్ళీ తర్వాత కలుద్దాం. బాయ్ ఫ్రెండ్స్.